హలో గైస్, పోకో M4 Pro మొబైల్ యొక్క స్మాల్ అన్బాక్సింగ్తో పాటుగా స్పెక్స్ కూడా తెలుసుకుందాం. లెట్స్ గో. బాక్సులు మీకు స్టార్టింగ్ స్మాల్ బాక్స్ అండ్ మొబైల్ ఫోన్, ఛార్జర్, బ్యాక్ కవర్ అండ్ స్టిక్కర్స్ ఇవన్నైతే ప్రొవైడ్ చేస్తూ ఉన్నారు. సమ్ పేపర్ వర్క్ కూడా. మొబైల్ లుక్స్ అండ్ బిల్డ్ క్వాలిటీ, డిజైన్ చాలా బాగానే ఉంది. మ్యాక్సిమం అన్ని స్వామి ఫోన్స్ లాగా కూడా ఉంది, తేడా అయితే లేదు. నెక్స్ట్ ప్రాసెసర్, ఇది డైమెన్సిటీ 810 ప్రాసెసర్ వస్తుంది. పవర్ఫుల్ ప్రాసెసరే. ఈ ప్రాసెసర్ మనం రెడ్మీ నోట్ 11Tలో అయితే చూసాం, కానీ ఈ మొబైల్ అనేది 15K లోపు అయితే పక్కగా లాంచ్ చేస్తారు. నెక్స్ట్ డిస్ప్లే 6.6 ఇంచెస్ ఫుల్ హెచ్డి ప్లస్ ఐపీఎస్ డిస్ప్లేతో వస్తుంది. అండ్ 98Hz రిఫ్రెష్ కూడా ఇందులో ఉంది. డిస్ప్లే క్వాలిటీ కూడా చాలా బాగుంది. నెక్స్ట్ కెమెరాస్, 50 మెగాపిక్సెల్ మెయిన్ కెమెరా, 8 మెగాపిక్సెల్ వైడ్ లెన్స్, ఫ్రంట్ అనేది 16 మెగాపిక్సెల్ సెల్ఫీ కెమెరా, అంతకుమించి ఏమీ లేవు. అండ్ 5000 mAh బ్యాటరీ, 33 వాట్ ఛార్జర్ కూడా బాక్స్లో ప్రొవైడ్ చేస్తున్నారు.